హాయ్ వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు మీరంతా? మీరందరూ సూపర్గా ఉండుంటారు. నేను కూడా చాలా చాలా బాగున్నాను. సో ఈరోజు వీడియోలో నేను షేర్ చేస్తున్నాను స్పాంజ్ కేక్ ఎలా చేసుకోవాలో చూపిస్తున్నాను ఇంట్లో. ఇది నేను చూపించేది మైక్రోవేవ్ ఓవెన్లో. సో ఇక్కడ ఫస్ట్ అయితే ఒక పెద్ద బౌల్ తీసుకున్నాను. దానిలోకి డ్రై ఇంగ్రీడియంట్స్ అన్నిటినీ కూడా జల్లించుకోవాలి. ఇక్కడ డ్రై ఇంగ్రీడియంట్స్ వచ్చేసి మైదా పిండి, కార్న్ ఫ్లోర్, బేకింగ్ పౌడర్. మైదా పిండి వచ్చేసి 150 గ్రామ్స్ తీసుకున్నాను. కార్న్ ఫ్లోర్ వచ్చేసి 25 గ్రామ్స్ అంటే 3 టేబుల్ స్పూన్ తీసుకున్నాను. బేకింగ్ పౌడర్ 1 టేబుల్ స్పూన్. మైదా పిండి 150 గ్రామ్స్ అంటే 1 కప్ సరిపోతుంది. సో ఇప్పుడైతే వీటన్నిటినీ కూడా ఇలా ఒక జల్లెడతో జల్లించుకుంటున్నాను అనమాట. ఇలా జల్లించుకోవడం వల్ల మనకి పౌడర్ అనేది విడివిడిగా ఉంటుంది. 1 టైం కాదు ఇక్కడ జల్లించేది, 4 టైమ్స్ జల్లిస్తున్నాను. ఇలా జల్లించడం వల్ల చక్కగా స్పాంజీగా వస్తుంది కేక్ అనేది. మీరు రెగ్యులర్గా 1 టైం జల్లించి చేస్తున్నట్లయితే ఇలా ఒకసారి ట్రై చేయండి. 4 టైమ్స్ జల్లించి చేయడం చాలా స్పాంజీగా ఉంటుంది. సో ఇప్పుడైతే ఇంకొక బౌల్ తీసుకున్నాను. ఇది మిక్సింగ్ బౌల్ పెద్దది. దీనిలోకి 4 ఎగ్స్ తీసుకుని బీట్ చేసుకుంటున్నాను. ఇక్కడ నేను బ్లెండర్తో స్టార్టింగ్ లో స్పీడ్లో, తర్వాత హై స్పీడ్లో పెట్టి ఒక 5 to 6 మినిట్స్ వరకు బ్లెండ్ చేసుకుంటున్నాను. అంటే అక్కడ టెక్స్చర్ అనేది క్రీమీ టెక్స్చర్ వచ్చేంత వరకు మనం బ్లెండ్ చేసుకోవాలి. ఒక 5 to 6 మినిట్స్ సరిపోతుంది. చూడండి, 6 మినిట్స్ తర్వాత ఈ క్రీమీ టెక్స్చర్ వచ్చింది కదా. ఇప్పుడు వెనీలా ఎసెన్స్ యాడ్ చేస్తున్నాను 1 టేబుల్ స్పూన్. అండ్ అలానే షుగర్ కూడా. షుగర్ నేను 150 గ్రామ్స్ తీసుకున్నాను. 150 గ్రామ్స్ 4 పార్ట్స్ చేసి ఒక్కొక్క పార్ట్ వేస్తూ ఒక 2 మినిట్స్ వరకు బ్లెండ్ చేస్తూ మళ్ళీ ఇంకొక పార్ట్ వేస్తున్నాను. ఇలా బ్లెండ్ చేయడం వల్ల చక్కగా టెక్స్చర్ అనేది బాగుంటుంది. మనం కేక్ బ్యాటర్ ఎప్పుడు రెడీ చేసినా సరే ఇంగ్రీడియంట్స్ అనేవి ఇమీడియట్గా వేయకూడదు అనమాట. అంటే ఒకేసారి వేసేయకూడదు. కొద్ది కొద్దిగా ఇలా 4 పార్ట్స్ కింద డివైడ్ చేసి, మనం షుగర్ ఎలా డివైడ్ చేసామో మైదా పిండిని కూడా అలానే డివైడ్ చేసి 4 పార్ట్స్ కింద వేసి కలుపుతూ ఉండాలి. సో ఇప్పుడైతే షుగర్ అంతా వేసేసి ఇలా మిక్స్ చేసుకున్న తర్వాత మనం ఇప్పుడు డ్రై ఇంగ్రీడియంట్స్ ఏవైతే ఉన్నాయో పక్కన పెట్టాం కదా జల్లించి, వాటిని కూడా వేసుకుంటూ కలుపుకోవాలన్నమాట. కొద్ది కొద్దిగా వేసుకుంటూ ఇలా కలపడం వల్ల ఏంటంటే ఉండలు కట్టదు. ఎస్పెషల్లీ ఉండలు కట్టదు, మనకి ఒక టెక్స్చర్ అనేది బాగుంటుంది. సో అందుకోసం ఇలా 4 పార్ట్స్ కింద డివైడ్ చేసి మిక్స్ చేసుకుంటున్నాము. ఈ డ్రై ఇంగ్రీడియంట్స్ ఉన్నాయి కదా, ఇవి కూడా వేసేసుకుని బాగా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు ఆయిల్ తీసుకోవాలి. కొంచెం వేడిగా ఉన్న ఆయిల్. అంటే ఇక్కడ నేను ఆయిల్ 1/2 కప్పు వరకు తీసుకున్నాను. అండ్ 1/2 కప్పు వరకు అంటే ఒక 25 ml వరకు వాటర్ తీసుకున్నాను అనమాట. అవి కూడా వేడిగా ఉన్నాయి. ఆ వాటరు ఆయిల్ మిక్స్ చేసుకోవాలన్నమాట ఈ బ్యాటర్లోకి. ఈ ఆయిల్ కరెక్ట్గా సరిపోయింది అంటే కనుక కేక్ సాఫ్ట్గా ఉంటుందన్నమాట, చాలా మెత్తగా ఉంటుంది. ఆయిల్ సరిపోలేదంటే హార్డ్గా వస్తుందన్నమాట కేకు. ఇది ఒకటి గుర్తుపెట్టుకుంటే సరిపోతుంది. సో ఇప్పుడు బాగా మిక్స్ చేసుకున్నాను. మిక్స్ చేసుకుని దీన్ని పక్కన పెట్టుకోవాలి.
మనం ఈ కేక్ బ్యాటర్ రెడీ చేయడానికి కార్న్ఫ్లోర్ యూజ్ చేసాం కదా, అదొక మ్యాజికల్ ఇంగ్రీడియంట్ అనమాట. సో మీ దగ్గర కార్న్ఫ్లోర్ లేకుండా మిల్క్ పౌడర్ ఉన్నా సరే అదైనా వాడచ్చు. అది హాఫ్ ఇది హాఫ్, అంటే మిల్క్ పౌడర్ అయినా కార్న్ఫ్లోర్ అయినా హాఫ్ హాఫ్ అది కూడా వేసుకోవచ్చు. సో ఇప్పుడు కేక్ బ్యాటర్ రెడీ అయిపోయిన తర్వాత పక్కన పెట్టుకుని ఇలా కేక్ టిన్ని రెడీ చేసుకోవాలన్నమాట. కేక్ టిన్ రౌండ్ సర్కిల్ అయినా తీసుకోవచ్చు. ఇక్కడ నేను బ్రెడ్ది యూజ్ చేస్తున్నాను. సో దీన్నైనా కానీ మనం లేయర్స్లా కట్ చేసుకుని మనం డిఫరెంట్ ఫ్లేవర్స్లో కేక్ని రెడీ చేసుకోవచ్చు. లేదు స్పాంజ్ కేక్తోనే తినేస్తాము అనుకుంటే అలా అయినా తినేసేయచ్చు. సో ఇప్పుడు ఈ టిన్లోకి బటర్ పేపర్ వేసి ఈ కేక్ బ్యాటర్ని ఇలా వేస్తున్నాను. వేసేసి ఒక 2 times ట్యాప్ చేస్తే లోపల ఎయిర్ బబుల్స్ ఏమైనా ఉంటే కనుక బయటికి వచ్చేస్తాయి. ఇక్కడ మైక్రోవేవ్ ఓవెన్ని సెట్ చేసుకోవాలి. మైక్రోవేవ్ ఓవెన్లో ఈ మధ్యకాలంలో అంటే బ్రాండ్ని బట్టి అన్నిటిలో కూడా అన్ని బ్రాండ్స్లో కూడా ఆటో కుక్ మెనూస్ అనేవి ఉన్నాయి. సో ఆటో కుక్ మెనూస్లో కేక్ బటన్ ప్రెస్ చేస్తే 475 grams చూపిస్తుంది. ఇప్పుడు మనం స్టార్ట్ బటన్ ప్రెస్ చేయగానే 48 minutes చూపిస్తుంది అనమాట. 48 minutesలో 3 minutes వరకు ప్రీ హీట్ చేసిన తర్వాత ఆటోమేటిక్గా మనకి అది ఇండికేట్ చేస్తుంది, సౌండ్ అనేది వస్తుంది. అప్పుడు మనం డోర్ ఓపెన్ చేసి కేక్ బ్యాటర్ని టిన్ని పెట్టేసుకోవచ్చు. లేదు ఆటో కుక్ మెనూస్ లేవు అనుకున్నప్పుడు కన్వెక్షన్ మోడ్ని ప్రెస్ చేస్తూ ఉంటే, అంటే కన్వెక్షన్ బటన్ని ప్రెస్ చేస్తూ ఉంటే కనుక 180 degrees 200 degrees ఇలా డిగ్రీస్ అనేవి చూపిస్తాయి. సో మనకు కావాల్సిన 180 degrees దగ్గర లేదంటే 200 degrees దగ్గర ఆపేసి మనం టైంని ఒక 30 minutes వరకు సెట్ చేసుకోవాలి. ఇక్కడ నేను 30 minutes సెట్ చేసిన తర్వాత స్టార్ట్ బటన్ ప్రెస్ చేశాను. తర్వాత 25 minutes వరకు వచ్చిన తర్వాత అంటే 5 minutes ప్రీ హీట్ చేసిన తర్వాత నేను డోర్ ఓపెన్ చేసి ఇలా కేక్ టిన్ని పెట్టి డోర్ క్లోజ్ చేసి స్టార్ట్ బటన్ ప్రెస్ చేస్తే మన కేక్ అనేది కుక్ అయిపోతుంది. ట్వంటీ-5 minutes తర్వాత ఇలా ఎండ్ చూపించిన తర్వాత ఒక 2 minutesకి డోర్ ఓపెన్ చేసి కేక్ మనకి మంచిగా కుక్ అయిందో లేదో ఒకసారి ఏదైనా నైఫ్తో చెక్ చేసుకుని, ఒకవేళ కుక్ అవ్వలేదంటే మళ్ళీ సేమ్ కన్వెక్షన్ మోడ్ని ప్రెస్ చేసి 180 degrees వరకు సెట్ చేసుకుని మీరు ఇంకొక 5 minutes లేదా ఇంకొక 10 minutes వరకు టైం పెట్టుకుని స్టార్ట్ బటన్ ప్రెస్ చేయండి. లేదు ఇంతటితోనే కుక్ అయిపోయింది అనుకున్నప్పుడు డోర్ క్లోజ్ చేసి మైక్రోవేవ్ పవర్ లెవెల్ బటన్ని ఇక్కడ చూపిస్తాను నేను. ఈ మైక్రోవేవ్ పవర్ లెవెల్ బటన్ని ప్రెస్ చేస్తే P100 చూపిస్తుంది. అప్పుడు 3 minutes టైం పెట్టుకుని మళ్ళీ స్టార్ట్ బటన్ ప్రెస్ చేసి 3 minutes తర్వాత ఓవెన్ కూడా చల్లబడిన తర్వాత, అంటే ఆల్రెడీ లోపల హీట్ ఉంటుంది కాబట్టి ఇంకొక 2-3 minutes వరకు అలా ఉంచేసుకోవడమే, అంటే 5 to 6 minutes వరకు. తర్వాత ఇంకా ఈ కేక్ టిన్ తీసుకుని కేక్ని డిమోల్డ్ చేసుకోవడమే. చూడండి ఫైనల్గా కేక్ మంచి కలర్లో ఉంది. ఇక్కడ మనం ఎగ్స్ యూజ్ చేసాం కాబట్టి ఆటోమేటిక్గా మంచి కలర్ వస్తుంది. అండ్ అలానే ఓవెన్ని మనం 5 minutes వరకు ప్రీ హీట్ చేసాం కాబట్టి ఇలా మంచిగా కలర్ వస్తుందన్నమాట. ఇప్పుడు మనం ఒక నైఫ్ తీసుకుని ఇలా చుట్టూ తీసుకోవాలి. ఇప్పుడు ఫైనల్గా ఒక ప్లేట్లోకి తీసుకోవాలి. ఇప్పుడు ఇలా తీసుకున్న బ్రెడ్ని, ఇలా రెడీ చేసుకున్న బ్రెడ్ని మనం లేయర్స్ లాగా కట్ చేసుకుని డిఫరెంట్ ఫ్లేవర్స్లో విప్పింగ్ క్రీమ్ రెడీ చేసుకుని షుగర్ సిరప్ రెడీ చేసుకుని మనం డెకరేట్ చేసుకోవచ్చు ఒకటి. లేదు దీన్ని డైరెక్ట్ ఇలా స్వీట్ బ్రెడ్ లాగా తినేస్తాము, మనం బేకరీస్లో దొరుకుతాయి కదా తెచ్చుకుంటూ ఉంటాం, అలా స్వీట్ బ్రెడ్స్ లాగా తినేస్తామంటే అలా అయినా తినేసేయచ్చు. లేదు ఈ స్వీట్ బ్రెడ్ని రెడీ చేసేటప్పుడే టూటీ ఫ్రూటీస్ ఉంటాయి, M&M's ఉంటాయి, అండ్ నట్స్ వేసుకోవచ్చు. అంటే ఇలా ఐడియాస్ అనమాట. నట్స్ వేసుకోవచ్చు, చాకో చిప్స్ వేసుకోవచ్చు, ఇలా కూడా చేసుకోవచ్చు. సో అదంతా ఇంకా మన ఇంట్రెస్ట్ని బట్టి, అంటే మన టేస్ట్ని బట్టి మనం చేసుకోవచ్చు. కానీ చూడండి ఇక్కడ ఇంత స్పాంజీగా ఉండే బ్రెడ్ రెడీ అయిపోయింది. సో ఈ వీడియో ఎస్పెషల్లీ బిగినర్స్కి చాలా బాగా హెల్ప్ అవుతుంది. సో అందుకోసం షేర్ చేశాను. ప్లీజ్ ఈ వీడియోని లైక్ చేయండి. ఈ వీడియో నచ్చినట్లయితే ఎవరికైనా అవసరం అనుకుంటే షేర్ చేయండి. ఇప్పటివరకు ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయడం మాత్రం మర్చిపోవద్దు.
థ్యాంక్ యూ ఫర్ వాచింగ్.